రాజవిద్య రాజగుహ్య యోగం ఇస్కాన్ మ్యాంగ్లూర్ వారి లెవెల్ 2 క్లాస్లో 9వ అధ్యాయం అందరికీ రెండవ భాగం అందరికీ స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం येन తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధార్ శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. భక్తులందరికీ రాజవిద్య రాజగుహ్య యోగము అనేటటువంటి 9వ అధ్యాయంలో నిన్న సగం వరకు శ్లోకాసు చూసాము. ఇది విద్యలన్నిటిలోకి కూడా రహస్యకరమైన విద్య. మరి నువ్వు నా పట్ల అసూయ లేని వాడివి కాబట్టి ఈ అత్యంత రహస్యమైన జ్ఞానాన్ని ఈ అనుభవపూర్వక విజ్ఞానంతో సహా, విజ్ఞాన సహితం, జ్ఞాన విజ్ఞానాలతో సహా, విజ్ఞానం అంటే అనుభవపూర్వక జ్ఞానము అని చెప్పుకున్నాము. సో ఆ వాటితో సహా నీకు వివరిస్తాను. ఈ జ్ఞానాన్ని తెలుసుకున్న తర్వాత నువ్వు ఈ భౌతిక ప్రపంచ కష్టాల నుంచి విముక్తి పొందుతావు అని చెప్తూ ఇక్కడ జ్ఞానం యొక్క దశలు చూసాము. రహస్యమైనది అంటే దేహాత్మల వ్యత్యాసాన్ని తెలుసుకోవడం, ఇవన్నీ కూడా అనుభవపూర్వకంగా తెలుసుకోవడం, మామూలుగా మాటలతో కాదు. అది కూడా నిన్న చెప్పుకున్నాం. అతి రహస్యమైనది ఏమిటి అంటే భగవంతుడితో ఆ కాంటాక్ట్. మనకి బెస్ట్ ఎగ్జాంపుల్, మరి బల్బు ప్లగ్ చేయిందే వెలగదు. సో ఆ బల్బు వెలగడానికి చేసే ప్రయత్నం ఏమిటి అంటే ఆ ప్లగ్ తీసుకువెళ్ళి ప్లగ్ పాయింట్లో మనం గుచ్చడానికి, సెట్ చేయడానికి ప్రయత్నించాలి. కాబట్టి అదే యోగా స్థితి. అది ఫైనల్గా మనం సెట్ చేయగలిగినప్పుడు ఆ యోగాలోకి వెళ్తాము. అది కూడా అతి రహస్యమైనది. ఆ భగవంతుడితో ఆ కాంటాక్ట్ పెట్టుకునేది ఎంతో కొంతమంది ఉంటారు కాబట్టి ఇంకా రహస్యమైనది అది. దానికంటే కూడా పరమ రహస్యమైనది ఏమిటి అంటే కంప్లీట్ కాంటాక్ట్ భగవంతుడితో పెట్టుకోగలిగినప్పుడు మరి ఆ యోగా స్టేట్లో, యోగా అంటే కనెక్షన్ విత్ గాడ్. నిన్న ప్రశ్న అడిగాను, మరి సమాధానాలు చెప్పుకున్నాం. సో అందరికీ తెలిసే ఉంటుందని అనుకుంటున్నాను. సో ఆ యోగాతో ఆ కనెక్షన్ పెట్టుకున్నప్పుడు మనకి ఏం వస్తుంది అంటే భగవంతుణ్ణి ఎక్స్పీరియన్స్ చేస్తాం. సో ఆ రియాక్షన్ భగవంతుణ్ణి మనం వెంటనే మనం ఎక్స్పీరియన్స్ చేయగలుగుతాం. ఈ ప్లగ్ గుచ్చితే ఏం జరుగుతుంది? లైట్ బల్బ్ వెలుగుతుంది. లైట్ బల్బ్ లాగా మనకి వెంటనే ఆ భగవంతుడి యొక్క తత్వము, ఆ సచ్చిత్తానంద తత్వాన్ని మనం తెలుసుకోగలుగుతాము. భగవంతుడి నుంచి ఆ రియాక్షన్ రావడం, ఆయన తత్వాన్ని తెలుసుకోవడం జరుగుతుంది. ఇది ఇంకా తక్కువ మందికి వచ్చేటటువంటి ఎక్స్పీరియన్స్ కాబట్టి అత్యంత రహస్యమైనది అని కూడా అన్నారు. తర్వాత ఇది ఎంతో విద్యలలోకి రాజు, ఇక దీనిని మించిన విద్య లేదు. ఇది తెలుసుకోవడమే పరమావధి. మహారహస్యం ఎక్కడో ఒకరికి కానీ తెలియదు. పవిత్రమైనది, ఉత్తమమైనది, ప్రత్యక్షంగా అండర్స్టాండ్ చేసుకోవాల్సిన ధర్మం ఇది. సుఖవంతమైనదంటే భౌతిక సుఖం కాదు. ఏ బాధ వచ్చినా తెలియనటువంటి సుఖం, నిత్య ఆనందం. ఆ సుఖం కర్తం చేయవలసినది ఈ అవ్యయమైనటువంటి ఈ విద్యను నేర్చుకోవలసినది అని చెప్పి ఈ శ్లోకంలో భగవంతుడే చెప్పారు. ఇక్కడ మళ్ళీ ఆ లక్షణాలు చూసాము. అయితే అశ్రద్ధ ఉన్న వాళ్ళు, అంటే అశ్రద్ధ అంటే, శ్రద్ధ అంటే విశ్వాసం, నమ్మకం, ఫెయిత్ ఏదన్నా ఉంటేనే కదా మనకి దేని మీదైనా శ్రద్ధ అనేది ఎందుకు వస్తుంది? మనకు ఆ పని మీద ఉన్న ఇంట్రెస్ట్, ఆ విశ్వాసం, ఆ ఇంట్రెస్ట్ అన్నమాట. సో అలా శ్రద్ధ లేని వాళ్ళు, విశ్వాసం లేని వాళ్ళు
మరి నన్ను పొందలేరు. కాబట్టి అప్రాప్యమాం అప్రాప్యమాం, నన్ను పొందలేరు. పొందలేనప్పుడు ఏం జరుగుతుంది? భగవంతుడిని పొందలేకపోతే నివర్తంతే మృత్యు సంసార వర్త్మని, ఈ మృత్యు సంసార మార్గంలోకి మళ్ళీ వస్తారు. ఎవరైతే విశ్వాసం శ్రద్ధ లేదో, ఎవరికైతే అసూయ ఉన్నదో, సో దీనికి కండిషన్స్ ఏమిటి, క్వాలిఫికేషన్స్ ఏమిటి, ఎలిజిబిలిటీ ఏమిటి అని మనకి డౌట్ వస్తే, మరి అసూయ లేకుండా ఉండటం, శ్రద్ధ విశ్వాసాలతో ఉన్న వాళ్లకు ఈ జ్ఞానాన్ని అర్థం చేసుకునే క్వాలిఫికేషన్ ఉంటుంది. సరే, మనం ఈ జ్ఞానాన్ని అర్థం చేసుకున్నంత కాలం మరి మృత్యు సంసార వర్త్మని నివర్తంతే మృత్యు సంసార వర్త్మని అన్నారు. కాబట్టి తిరిగి మళ్ళీ మృత్యు సంసారానికే వస్తూ ఉంటాము. కాబట్టి మనం సీరియస్గా లేకపోతే, పరీక్షకి చదవకపోతే, పాస్ కాకపోతే ఎలా అయితే అదే క్లాస్లో ఉంటాము. మరి మనం ఈ తత్వాన్ని తెలుసుకోలేకపోతే ఇలాగే ఈ జనన మరణ చక్రంలో ఉంటాము అని చెప్తున్నారు. సో వాయిస్ వినిపించడం లేదంటున్నారు. ప్రభుజీ వాయిస్ వినిపిస్తుంది. ఓకే మాతాజీ, మీరు మీ వాయిస్ ఆడియో కనెక్ట్ అయిందో లేదో చూసుకోండి, లేదంటే మీ డివైస్ వాల్యూమ్ చెక్ చేసుకోండి, లేదంటే మరి సెల్ సర్వీస్ ఏమైనా సరిగ్గా రావడం లేదేమో అది కూడా చెక్ చేసుకోండి మాతాజీ. హరే కృష్ణ. తర్వాత ఏం చెప్పారు? ఈ జగత్తంతా నేను వ్యాపించి అవ్యక్తంగా ఉన్నాను, నాలోనే అన్ని జీవరాశులు కూడా ఉన్నాయి, కానీ నేను వాళ్ళల్లో లేను అన్నదానికి మళ్ళీ అర్థం కూడా చూసాం. అంటే భగవంతుడు దీనికే లిమిటెడ్ కాదు. ఆయన ఫస్ట్ థింగ్ ఈ సత్వరజస్తమో గుణాలకు అతీతుడు, అలాగే దీనికి లిమిటెడ్ కాదు. ఈ విశ్వానికే ఆయన పరిమితం కాదు. ఆయన ఇంకా ఈ విశ్వంలో మనకు తెలియని అవతల కూడా ఆయన ఉన్నారు. కాబట్టి నేను వాటిల్లో లేను అంటే దాని అర్థం ఏమిటంటే నేను ఇంతవరకే పరిమితం కాదు అని చెప్పారు. తర్వాత ఈ సమస్త విశ్వం కూడా నేను అవ్యక్తంగా ఉన్నాను, నేను వాటిలో స్థితుడని కాను అన్నదానికి అర్థం అది. తర్వాత ఎంతటి ప్రాణులైనా సరే, మరి నేను సమస్త ప్రాణులకు సృష్టికర్తను నిర్వాహకుడిని అయినప్పటికీ నేను ఈ భౌతిక ప్రకృతిచే ప్రభావితుడిని కాను. సో భౌతిక ప్రకృతిలో ఉన్నది ఏమిటి అంటే సత్వరజస్తమో గుణాలు, కాబట్టి వాటి వల్ల నేను ప్రభావితుడిని కాను అంటూ, సర్వత్రా వీచే ఈ ప్రబలమైన గాలి కూడా ఎప్పుడు ఆకాశంలోనే ఎలా అయితే ఉంటుందో, ఎంత బలమైనదైనా అది ఆకాశాన్ని దాటి వెళ్ళలేదు. ఆకాశం కంటే బలంగా ఇది అందరినీ తాకగలదు, కానీ ఎంత బలం ఉన్నా అది ఆకాశాన్ని తాకలేదు. అలాగే సర్వ ప్రాణులు ఎలాంటి వాళ్ళైనా సరే నాలోనే స్థితమై ఉంటారు అని చెప్పి, మరి నా అధ్యక్షతలో ఈ ప్రకృతి సచరాచరం కదలనివన్నిటినీ సూయతే సృష్టిస్తూ ఉంటుంది. తర్వాత మరి ఈ ప్రకృతి పాలనలో మళ్ళీ ఈ జగత్తు మళ్ళీ లయం అవుతూ కూడా ఉంటుంది అని చెప్పి, నన్ను అర్థం చేసుకోలేని మూడులు నేను మానవ ఆకారంతో వచ్చినప్పుడు మరి వాళ్ళు నేనేదో మూఢత్వంతో నన్ను గుర్తించలేకుండా ఉన్నారు. పరంభావం అజానంతో నా దివ్యత్వాన్ని నేను సర్వ జీవరాశులు కూడా మహేశ్వరుడునని వాళ్ళు తెలుసుకోలేకపోతున్నారు. కానీ మహాత్ములు భగవంతుణ్ణి గుర్తిస్తారు. వాళ్ళు ఆ దైవీ ప్రకృతిని ఆశ్రయించి వాళ్ళు అనన్య మనసుతో, అంటే తదేక చిత్తంతో వాళ్ళు భజిస్తూ ఆరాధిస్తూ ఉంటారు. ఆ రకంగా వాళ్ళు నన్ను తెలుసుకుని నా భక్తిలో నిమగ్నం అవుతారు. సో భగవంతుణ్ణి భక్తిలో నిమగ్నమైనప్పుడు ఆ భక్తి యోగం ద్వారా ఆయన్ని అర్థం చేసుకోవచ్చు. కాబట్టి అనన్య చిత్తంతో వాళ్ళు ఎందుకంటే భగవంతుడి దివ్యశక్తిని ఆశ్రయించారు. వాళ్ళు ఆయన సమస్త సృష్టికి ఆదిమూలమని తెలుసుకుంటారు. తద్వారా అనన్య చిత్తంతో కేవలం నా మీదే మనసు లగ్నం చేసి వాళ్ళు దృఢ చిత్తంతో ఎప్పుడు సతతము నన్ను కీర్తనలు చేస్తూ నా గురించి అందులో ఈ రకమైన భక్తిలో దృఢంగా పాల్గొంటూ ఉంటారు, నిమగ్నమై ఉంటారు. నమస్కరిస్తూ భక్తితో నిత్యము ఈ ఉపాసనలో యుక్తులై ఉంటారు మహాత్ములు. సో వాళ్ళ క్వాలిటీస్ చూసాము. ఇంకా నేనే సూర్యుడి రూపంలో వేడిని ప్రసరిస్తాను, వర్షాన్ని ఆపుతాను, కురిపిస్తాను, అమరత్వాన్ని మృత్యు రూపంలో వస్తాను, ఇవన్నీ కూడా చెప్పారు. నేనే శాశ్వతమైన ఆత్మను, తాత్కాలిక పదార్థాన్ని కూడా నేనేను అని చెప్పి ఇక్కడ చెప్పడం జరిగింది. నిన్న మనం అవి చూసాం. సో ఈ జగత్తుకు మరి
క్రతువును నేనే. చాలా చక్కగా అంటే ప్రతిదీ నేనే అనేదానికి భగవంతుడు చాలా చక్కటి పదాలు వాడుతూ, నేనే క్రతువును, అహం క్రతుర్ అహం యజ్ఞ స్వదాహం అహం ఔషధం. మరి నేనే ఆహుతిని, నేనే ఔషధాన్ని, మంత్రోహం మంత్రాన్ని అహమే, నేనే అహమే అహవే అహవే వాజ్యం, నేనే ఆజ్యాన్ని అంటే అగ్నిలో వేసే నెయ్యిని, అహం అగ్ని అసలు అగ్ని నేను, అహం హుతం ఆ హుతాన్ని కాలిపోయేది కూడా నేనే అంటున్నారు. సమస్తం నేనే. అలాగే పితాహమస్య జగతో ఈ జగత్తుకు నేను అస్య జగత ఈ విశ్వానికి అంతటికీ కూడా తండ్రిని, మాత తల్లిని, ధాత భరించేవాడిని, పితామహుడును తాతను, వేద్యం పవిత్రం ఓంకారం తెలుసుకోదగ్గవాడిని, పవిత్రమైనటువంటి ఓంకారాన్ని, సామ యజుర్వేదాలను కూడా నేనే అని చెప్పారు. తర్వాత గతిర్భర్త ప్రభు గతిర్భర్త ప్రభు సాక్షి నివాస శరణం సుహృత్ ప్రభవ ప్రళయస్థానం నిధానం బీజమవ్యయం. అలాగే గతి గమ్యాన్ని నేనే, భర్త భరించేవాడిని నేనే, ప్రభువుని నేనే, సాక్షిని నేనే. మరి ప్రతి దాంట్లో సాక్షిభూతంగా ఉన్న ఆత్మ పరమాత్మలు కాబట్టి సాక్షిని నేనే, నివాసాన్ని నేనే. మీ ఎవరికైనా నివాసాన్ని ఫైనల్గా డెస్టినేషన్ భగవంతుడే, శరణం ఆశ్రయం నేనే, సుహృత్ అంటే మంచిని కోరే శ్రేయోభిలాషి నేనే, ప్రభవం అంటే సృష్టిని నేనే, ప్రళయాన్ని నేనే, స్థానాన్ని నేనే అంటే అందరికీ కూడా నిదానం స్థానం అంటే అందరికీ అందరి యొక్క ఆశ్రయాన్ని నేనే, నిదానం నేనే, బీజం అవ్యయం అంటే అవ్యయమైన నాశనం లేని సోర్స్ని నేనే, గమ్యాన్ని భరించేవాణ్ణి, ప్రభువును, సాక్షిని, నివాసాన్ని, ఆశ్రయాన్ని, సన్నిహిత శ్రేయోభిలాషిని నేనే, సృష్టిని, ప్రళయాన్ని, సర్వానికి స్థానాన్ని, నిధానాన్ని, అవ్యయ బీజాన్ని అయి ఉన్నాను. గతి అంటే ఇక్కడ గమ్యము అని అర్థం అన్నమాట. అంటే భగవంతుని చేరుకోవడమే మనందరికీ కూడా పరమ గమ్యస్థానము అన్నది ఆయన ఇక్కడ మళ్ళీ చెప్తున్నారు. సో భగవంతుణ్ణి తెలుసుకోలేనప్పుడు మరి తప్పు దారిలో పడుతూ ఉంటాము అని చెప్పి కూడా ఇక్కడ చెప్తున్నారు. తపామ్యహమహం వర్షం నిగృహ్ణామ్యుత్సృజామి చ అమృతం చైవ మృత్యుశ్చ సదసచ్చాహం అర్జున. అలాగే తపం వేడి నొసగేది, తప్పించిపోయేటట్లు చేసేది నేనే, అహం. అహం వర్షం నేనే వర్షాన్ని, నిగృహ్ణాం అంటే నిగృహ్ణామి అంటే నిరోధిస్తాను, ఏది ఉత్సృజ్యామి కురిపిస్తాను, వర్షాన్ని ఆపేటట్టు చేస్తాను, కురిపిస్తాను చ కూడా. సో నేనే వర్షాన్ని ఆపివేసేది నేనే, మరియు కురిపించేది కూడా నేనే. అమృతం చైవ మరి అమృతం కూడా నిశ్చయంగా అంటే అమృత తత్వం. అలాగే మృత్యుశ్చ మృత్యువును కూడా, సత్ అసత్, సదసత్ అంటే సత్ అండ్ అసత్. సత్ అంటే ఆధ్యాత్మికత పర్మనెంట్ గా ఉండేది, అసత్ అంటే ఈ భౌతిక ప్రపంచం మరి ఎప్పుడో ఒకప్పుడు మరి పోయేది ఈ భౌతిక ప్రపంచం. సదసచ్చ అంటే సత్ అసత్ రెండును అహం నేనే అర్జున. మరి భౌతిక తత్వం, భౌతిక ప్రపంచం భగవత్ సృష్టియే, ఆధ్యాత్మికత భగవంతుడిదే కాబట్టి రెండు నేనే, సత్తు అసత్తులు అని అంటున్నారు. సో వేడిని తపాన్ని ఇచ్చేవాడిని, వర్షాన్ని నిరోధించడం కురిపించడం చేసేవాడిని నేనే, అమృతత్వం అమృతతత్వం నేనే, మృత్యువును నేనే, సత్తు అసత్తులు రెండు కూడా నాయందే ఉన్నవి అని చెప్పి భగవంతుడి ఇక్కడ చాలా క్లియర్గా ఈ శక్తులన్నిటినీ కూడా చెప్తున్నారు. అవి గనక మనం విశ్లేషించి గనక చూసామంటే శ్రీకృష్ణుడికి భౌతికము ఆధ్యాత్మికల మధ్య ఎలాంటి భేదం లేదని మనకు అర్థం అవుతుంది. అంటే సత్తు అసత్తులు రెండు నేనే అంటున్నారు కదా, కాబట్టి భక్తి భావంలో ప్రోగ్రెస్ అయిన వాళ్ళకు కూడా సత్తు అసత్తుల భేదాలు కాంచక సమస్తం భగవంతుల్లోనే వాళ్ళు కూడా చూస్తారు. ఇక్కడున్నా ఎక్కడున్నా వాళ్ళు భగవంతుడిని చూస్తారు, కానీ ఇక్కడ ఏదో ప్రపంచంలో ఉన్నాం అనుకోరు. ఆధ్యాత్మిక ఏదైనా వాళ్ళు భగవంతుల్లో సత్తు అసత్తులు రెండు కూడా వాళ్ళు భగవంతుల్లోనే చూస్తారు, ఎందుకంటే రెండు ఆయనే అని చెప్పారు కాబట్టి. సర్వ భౌతిక సృష్టులు కూడా ప్లస్ ఆధ్యాత్మికత ఇవి ఉన్న విశ్వరూపం ఆయనే,
అంతేకాకుండా ద్విభుజ మురళీధర శ్యామసుందర్ రూపంలో ఉన్న ఆ బృందావన లీలలు కూడా ఆ భగవంతుడివే, రెండు కూడా భగవంతుడివేనని అని ఆయన చెప్పిందే మళ్ళీ ఇక్కడ మనకి ఎక్స్ప్లెయిన్ చేశారు. త్రైవిద్యా మాం సోమపాపూత, ఇది పెద్ద శ్లోకం. సో త్రైవిద్యా మాం సోమపాపూత పాప యజ్ఞైరిష్ట్వా స్వర్గతిం ప్రార్థయంతే తే పుణ్యమాసాద్య సురేంద్రలోకం అశ్నంతి దివ్యాన్ దివి దేవ భోగాన్. త్రైవిద్య, మూడు విద్యలు తెలిసిన వాళ్ళు నన్ను సోమరసాంతో సోమపానం చేసిన వాళ్ళు పూత పాపాలు నశిస్తాయి వాళ్లకు. అలాగే యజ్ఞైర్విష్ట్వా స్వర్గతిం ప్రార్థయంతే, అంటే యజ్ఞాలతో నన్ను ఇష్ట్వా పూజించి స్వర్గ మార్గాని కోసం ప్రార్థిస్తూ ఉంటారు. తే వాళ్లకు పుణ్యమాసాద్య సురేంద్రలోకం, పుణ్యాన్ని వాళ్ళు ఆసాద్య పొంది సురేంద్రలోకం దేవలోకాలను అశ్నంతి అంటే అనుభవిస్తారు. దివ్యాన్ దివి దేవ భోగాన్, దేవతలకు సంబంధించిన దివ్యమైనటువంటి దేవభోగాలన్నీ అనుభవిస్తారు అని చెప్తున్నారు. అంటే ఏమిటి అంటే మీనింగ్ మొత్తం మీద స్వర్గలోకాలను కోరుకుంటూ మరి ఎవరైతే ఈ వేదాధ్యయనం చేస్తూ సోమరసాన్ని పానం చేసి వాళ్ళు పరోక్షంగా నన్నే అర్చిస్తున్నారు. అంటే కొంతమంది స్వర్గలోక ప్రాప్తి కోసం ఈ వేదాల్లో కొన్ని మార్గాలు ఉన్నాయి, ఇది చేస్తే స్వర్గలోక ప్రాప్తి వస్తుందని. సో ఆ ప్రాప్తి మీద ఇంట్రెస్ట్ ఉండి వాళ్ళు వేదాధ్యయనం చేస్తూ సోమరసం అనేది ఉంటుంది, ఆ వేదాల నుంచి వచ్చినటువంటి ఆ చంద్రుడు వెలుగులో కూడా కొంత పెడుతూ ఉంటారు ఆ ఔషధాలు అవి. అందుకని సోమరసం అంటే ఆ చంద్రుడి యొక్క వెలుగు ప్రాబల్యంతో వాటికి ఎన్నో శక్తులు ఔషధంగా మారిపోతూ ఉంటుందని చెప్తూ ఉంటారు ఆ మందులు. అందుకే ఆయుర్వేదంలో కూడా చెప్పుకున్నాం, ఈ ఈ చంద్రుడి కాంతిలో పెడుతూ ఉంటారు కొన్ని మందులు ఆ పవర్ కోసం, అప్పుడు వాటికి ఆ ఔషధ లక్షణం వస్తుంది అని చెప్పేసి చెప్తారు. కాబట్టి ఈ సోమరసం అని తాగుతూ ఉంటారు. మరి పానం చేసేవాళ్ళు స్వర్గలోకం కోసం వేదాధ్యయనం చేస్తూ సోమరసాన్ని పానం చేసేవాళ్ళు, వాళ్ళంతా పరోక్షంగా నన్నే అర్చిస్తున్నారు. అయితే పాప ఫలాల నుండి వాళ్ళు పవిత్రులై అలాంటి వాళ్ళు పుణ్యలోకంలో ఇంద్రలోకంలో జన్మించి దేవతల భోగాలన్నింటినీ అనుభవిస్తారు అని చెప్తున్నారు. ఇక్కడ త్రైవిద్య అనే మాట, త్రైవిద్య మాంసో అంటే మూడు వేదాలతో నన్ను సోమపానాన్ని తీసుకుని పాపాలు నశించి అని అంటున్నారు కదా. త్రైవిద్య మీన్స్ సామవేద యజుర్వేదాలు, సామ యజుర్ ఋగ్వేదాలు, ఈ మూడును ఇలాంటి మూడు వేదాలు అధ్యయనం చేసిన బ్రాహ్మణుని త్రివేది అంటారు అందుకని. కాబట్టి ఈ వేదాల్లో చెప్పబడిన జ్ఞానం పట్ల ఎవరికైతే ఇంట్రెస్ట్ ఉంటుందో వాళ్ళు మరి సంఘంలో కూడా వాళ్ళకి మంచి గౌరవం లభిస్తూ ఉంటుంది వేదాధ్యయనం చేసిన వాడు అని. కానీ వీళ్ళకి ఎంత అధ్యయనం చేసినా ఒకవేళ అంతిమ ప్రయోజనం ఏమిటి వేదాధ్యయనానికి అన్నది తెలియకపోతే దానివల్ల ఉపయోగం లేదు. ఎందుకంటే ఫైనల్ డెస్టినేషన్ వేదాలను చదివి తెలుసుకోవాల్సిన భగవంతుడిని. కాబట్టి ఈ రోజుల్లో ఏంటంటే పాండిత్యం కోసం చదివి అందరూ ఆ స్టేజ్కి భగవంతుడిని కోరుకోవడం అనేది అందరూ కోరుకోకపోవడం కూడా చూస్తున్నాము అని అంటున్నారు. కాబట్టి త్రివేదులు అనే వాళ్ళ అంతిమ లక్ష్యం అసలు నేనేనని భగవంతుడు ఇక్కడ చెప్తున్నారు త్రైవిద్య అన్న మాటతో. సో మూడు వేదాలు చదవడం ఎందుకంటే భగవంతుడిని అర్థం చేసుకోవడం కోసమే. అయితే వీళ్ళు మరి ఇది చేసి ఈ వేదాధ్యాయులు చేసి సాధారణంగా ఇంద్రుడు చంద్రుడు ఇలాంటి దేవతల కోసం యజ్ఞాలు చేయడంలోనే నిమగ్నులై ఉంటారు. అలాంటి ప్రయత్నంతో వాళ్ళు తప్పనిసరిగా రజస్తమ గుణ సంపర్కం నుంచి విడుదలై వాళ్ళకి మహర్లోకం, జనలోకం, తపోలోకం ఇలాంటి పైలోకాలు, ఊర్ధ్వలోకాలు, స్వర్గలోకాలు చేరుకుంటారు. అయితే ఉన్నత లోకాలు చేరుకున్న పిమ్మట వారు భూలోకం కంటే అనేక లక్షల సుఖాలను కూడా అనుభవిస్తూ ఉంటారు అని చెప్పి ఇంకేం చెప్తున్నారంటే తేతం భుక్త్వా స్వర్గలోకం విశాలం, తేతం భుక్త్వా స్వర్గలోకం విశాలం క్షీణే పుణ్యే మర్త్యలోకం విశంతి ఏవం త్రయీ ధర్మమను ప్రపన్న గతాగతం కామ కామా లభంతే. తేతం భుక్త్వా వాళ్ళు దాన్ని భుక్త్వా అనుభవించి ఏది ఆ స్వర్గలోకమో పైలోకమో ప్రాప్తి చెందుతారు కదా వాళ్ళు చేసినటువంటి ఈ సోమపానం వల్ల, ఈ వేదాధ్యయనంతో యజ్ఞాల వల్ల.
ఆ స్వర్గాలు అన్నీ కూడా భుక్త్వ అనుభవించి స్వర్గలోకం విశాలమైనటువంటి ఆ స్వర్గలోకాన్ని అనుభవించి తర్వాత క్షీణే పుణ్యే వాళ్ళ పుణ్యం అంతా క్షీణించిన తర్వాత, అంటే ఈ పుణ్యం కూడా బ్యాంక్ బ్యాలెన్స్ లాంటిదని చెప్పుకున్నాం. అది కలెక్ట్ చేసుకుని వాళ్ళు అక్కడికి వెళ్ళి అర్హత సంపాదించుకున్నారు. అయితే ఖర్చు పెడుతూ ఉంటారు కాబట్టి అక్కడ అనుభవించేటప్పుడు అది జీరో బ్యాలెన్స్కి వచ్చినప్పుడు ఏం జరుగుతుందో చెప్తున్నారు. సో వాళ్ళ పుణ్యం ఇలా క్షీణించినప్పుడు మర్త్యలోకం విశంతి, అంటే మనుష్యలోకానికి మళ్ళీ విశంతి పతనం చెందుతారు, మళ్ళీ కిందకే వస్తారు. ఏవం త్రయీ ధర్మం, ఈ విధంగా ఈ వేదాల యొక్క సిద్ధాంతాల ధర్మాలను అనుప్రపన్న ఆచరిస్తూ గతాగతం, అంటే మృత్యువు జన్మ కామ కామ, అంటే ఇంద్రియ భోగాలను కోరుకుంటూ లభిస్తూ పొందుతూ ఉంటారు అని చెప్తున్నారు. అంటే ఏమిటంటే ఈ విస్తృతమైన స్వర్గలోక భోగాలు అనుభవించి వాళ్ళ పుణ్యం క్షీణించిన తర్వాత వాళ్ళు మళ్ళీ భూలోకానికి తిరిగి వస్తారు. ఈ రకంగా ఈ త్రివేదములు అంటే రుక్ సామ యజుర్వేదాలు, సో ఈ 3 వేదాలు కూడా నియమానుసారం వాళ్ళు స్మరించి వాళ్ళు ఫాలో అయ్యి ఇంద్రియ భోగాలను కోరుకుంటూ వాళ్ళు మళ్ళీ ఈ స్వర్గలోకాలకు వెళ్ళటం, మళ్ళీ పుణ్యమవగానే రావడం, ఈ రకంగా వాళ్ళు కేవలం జనన మరణాలనే మళ్ళీ మళ్ళీ పొందుతున్నారు. అక్కడికి వెళ్ళి సుఖపడుతున్నారు, బాగానే ఉంది, మళ్ళీ ఇక్కడికి వస్తున్నారు, ఇక్కడికి కష్టపడి మళ్ళీ పుణ్యం సంపాదించుకుని మళ్ళీ వెళ్తున్నారు. సో వాళ్ళు ఈ రకంగా కేవలం ఈ జనన మరణాలనే మళ్ళీ పొందుతున్నారు. సో వాళ్ళు ఏవం త్రయీ ధర్మం అనుప్రపన్న, ఈ 3 ధర్మాలు 3 వేదాలని కూడా వాళ్ళు ఈ 3 వేదాల యొక్క సారాన్ని సిద్ధాంతాలని అనుప్రపన్న ఫాలో అవుతున్నారు. ఫాలో అవుతూ పోతూ పుడుతూ పోతూ మరణిస్తూ మళ్ళీ జీవనం పొందుతూ మరణిస్తూ మళ్ళీ జీవనం పొందుతూ కామ ఇంద్రియ భోగాలను కోరుకుంటూ మరి వాళ్ళు ఈ రకంగా వచ్చిపోతూనే ఉన్నారు జనన మరణంలోకి అని చెప్తున్నారు. ఇక్కడ మనకి ఈ విషయాన్ని మరి ఇక్కడ చూపించారు. ఏమనంటే ఇంతకు ముందు కూడా మనం చూసాం, ఒక జెయింట్ వీల్ మరి మాటి మాటికి ఏ రకంగా అయితే పైకి వెళ్తే అన్ని కనిపిస్తాయి, బాగుంది, కానీ అక్కడ ఎక్కువసేపు ఉండనివ్వరు, మళ్ళీ కిందకే తిరిగి వస్తాము. సో అది కంపేర్ చేశారనమాట. ఇక్కడి నుంచి పుణ్యం చేసుకుని పైకి వెళ్ళి అక్కడ అనుభవించి మళ్ళీ కిందకి రావడాన్ని. అనన్యాశ్చింతయంతో మాం ఏ జనా పర్యుపాసతే తేషాం నిత్యాభియుక్తానాం యోగక్షేమం వహామ్యహం. కాబట్టి వీళ్ళు ఇక ఆధ్యాత్మిక లోకాన్ని పొందకుండా కేవలం ఈ ఊర్ధ్వలోకం అధోలోకం ఇక్కడే జనన మరణ చక్రంలోనే తిరుగుతున్నారు. పైకి వెళ్ళారు, సుఖపడ్డారు, కానీ అక్కడ పర్మనెంట్గా ఉండట్లా, మళ్ళీ వస్తున్నారు, మళ్ళీ అక్కడికి వెళ్ళడానికి చాలా అవస్థలు పడి వేదాలు ఇవన్నీ చేసి వెళ్తున్నారు. కావని రాకుండా ఉండే చోటు వాళ్లకు దాంట్లోకి వెళ్ళడం లేదు. కాబట్టి మనిషి జ్ఞానానందపూర్ణమైన నిత్య జీవితాన్ని అనుభవించాలి అంటే ఆధ్యాత్మిక లోకాన్ని పొందినట్లయితే మళ్ళీ ఈ భౌతిక స్థితికి రాకుండా ఉంటాం. అదే ఉత్తమం, ఎందుకంటే మళ్ళీ ఇక్కడికి రాము కాబట్టి అంటున్నారు. అనన్యాశ్చింతయంతో మాం, అనన్య అంటే వేరే దారి లేకుండా ఇదే మార్గంలో తదేక దృష్టితో ఎవరైతే నన్ను చింతిస్తూ ఉంటారో, ఏ జనులైతే పర్యుపాసతే శ్రద్ధగా నన్ను పూజిస్తూ ఉంటారో ఆరాధిస్తారో తేషాం వాళ్ళను నిత్యాభియుక్తాన, వారి యొక్క నిత్యము యుక్తులై ఉన్నందువలన ఈ భక్తిలో వాళ్ళు నిత్యము స్థిరులై ఉన్నందువలన యోగక్షేమాలు వహిస్తాను అహం నేను అంటున్నారు. సో ఎవరైతే ఇలా అనన్య చింతనతో ఎప్పుడు మనసు నా మీదే ఉంచి నన్ను ఆరాధిస్తూ ఉంటారో వాళ్ళు నిత్యము ఈ రకమైన యోగంలో యుక్తులై ఉంటారో, భగవంతుణ్ణి స్మరిస్తూ ఆయనకు అనన్య చిత్తంతో ఆయన భక్తితో కొలిచే వాళ్ళను యోగక్షేమాలు, వాళ్ళ యొక్క యోగక్షేమాలు నేనే వహిస్తాను అని చెప్తున్నారు. ఇక్కడ క్షేమం అంటే మరి ఉన్నదాన్ని ప్రొటెక్ట్ చేయటం, యోగము అంటే లేని దానిని ఇవ్వటం, అంటే వాళ్ళ అవసరాలను, ఇక్కడ యోగం అంటే అవసరాలను నేనే చూస్తాను. సో నా రూపాన్ని నన్ను ధ్యానిస్తూ అనన్య భక్తితో నన్ను సదా అర్చించే వాళ్ళ యోగక్షేమాలు నేనే వహిస్తానంటే వారికి లేనివి సమకూరుస్తాను, ఉన్న వాటిని సంరక్షిస్తాను. ఇక్కడ ఉదాహరణగా మరి ప్రహ్లాద్ మహారాజు ఆయనకు ఎన్ని రకాలైనటువంటి
బాధలు పెట్టడం, చంపడానికి ప్రతి క్షణం ఆయన్ని ట్రై చేయటం చేసినా కూడా ఆయన అన్ని ఒకే మనస్తత్వంతో ఎవరి మీద ద్వేషం లేకుండా నారాయణ మంత్రంతో ఆయన ఉన్నారు. అందుకే భగవంతుడే ఆయన్ను మరి ఈ రక్షించడం జరిగింది అన్నది మనకు తెలిసిన స్టోరీయే. సో అనన్య చిత్తంతో మరి కుచేలుడిని ఒక ఎగ్జాంపుల్గా చూపిస్తున్నారు. అలాగే ప్రహ్లాదుణ్ణి ఇక్కడ ఎగ్జాంపుల్గా అనన్య చిత్తంతో నా భక్తిలో ఎవరైతే నిమగ్నమై ఉంటారో వాళ్ళకి లేనిది సమకూర్చి ఉన్నదాన్ని రక్షిస్తాను అని చెప్పారు. కాబట్టి భక్తి భావం లేకుండా క్షణకాలం కూడా ఉండలేని వాళ్ళు ఉంటారు. అట్లాంటి ప్రహ్లాద్ మహారాజ్ లాంటి వాళ్ళు శ్రవణం, కీర్తనం, స్మరణం, వందనం, అర్చనం, పాద సేవనం, ఇతర సేవలను కూర్చుట ఇవన్నీ ద్వారా భక్తిలో నియుక్తులై ఎల్లప్పుడూ కూడా భగవంతుణ్ణి చింతించడం కంటే వాళ్ళకి వేరే భావం వాళ్ళల్లో ఉండదు అని చెప్తూ సర్వమంగళదాయకాలు అలాంటి కర్మలు ఆధ్యాత్మిక శక్తి పూర్ణాలు కాబట్టి ఆత్మానుభవంలో అవి మనల్ని భక్తిలో పూర్ణత్వం కూడా మనకు తెచ్చిపెడతాయి. అలాగే భగవంతుడి సాహచర్యాన్ని పొందటం అతని యొక్క ఏకైక కోరిక ఇలాంటి భక్తులకు, అది తప్ప వేరే కోరిక ఉండదు. అటువంటి వాడు నిస్సందేహంగా ఏ కష్టం లేకుండా భగవంతుడిని చేరుకుంటాడు. కాబట్టి నిజానికి అసలు ఇదే యోగం అంటున్నారు. భగవంతుడి కరుణతో అలాంటి భక్తుడు ఎప్పుడైనా సరే మళ్ళీ ఈ భౌతిక జీవితానికి తిరిగి రాడు. ఈ శ్లోకంలో మరి క్షేమం అనే ఒక మాట వాడారు. అది భగవంతుడి యొక్క దయను, కృపా కటాక్షాలను సూచిస్తోంది. అంటే యోగం ద్వారా భక్తిని పొందటానికి భక్తుడికి తోడ్పడతాడు భగవంతుడు. సో ఆ యోగం అనేది, ఆ భక్తి అనేది ఇవ్వటం కూడా భగవంతుడు సహకరిస్తారు భక్తుడికి. అతడి సంపూర్ణ కృష్ణ భక్తిలో ఉన్నవాడు అవటం చేత దుఃఖభూయిష్టమైన ఈ బద్ధ జీవితానికి మళ్ళీ తిరిగి పతనం చెందకుండా అతన్ని రక్షిస్తాడు. క్షేమం ఉన్నదాన్ని నేను ఉన్నదాన్ని రక్షిస్తాను, లేనిది సమకూరుస్తాను అన్నదానికి అదొక ఎక్స్ప్లెనేషన్ చెప్తున్నారు. సో భగవంతుడు ఈ శ్లోకంలో నా దివ్య రూపాన్ని అనన్య చిత్తంతో అంటే తదేకంగా వేరే దృష్టి లేకుండా నన్ను ఆరాధించే వాళ్ళ యోగక్షేమాలు నేనే వహిస్తాను. ఏప్యన్య దేవతా భక్తా యజంతే శ్రద్ధయాన్వితాః తేపి మామేవ కౌంతేయ యజంత్యా విధిపూర్వకం. ఏప్య అన్య ఎవరైతే అన్య దేవతలను మరి అన్య దేవతల భక్తులు యజంతే శ్రద్ధయాన్విత అంటే శ్రద్ధతో పూజ చేయడంలో ఉంటారో భక్తులు అన్య దేవతలకు, తేపి వాళ్ళు కూడా మరి నన్నే కౌంటేయ యజంత్య విధిపూర్వకం యజంతి అంటే పూజిస్తున్నారు, అవిధిపూర్వకం అంటే అవిధి మార్గంలో అని చెప్తున్నారు. అంటే డిఫరెంట్ వేలో నన్నే పూజిస్తున్నారు. అంటే అన్య దేవతలకు భక్తులైన వాళ్ళు అన్య దేవతలను శ్రద్ధతో పూజిస్తున్నారు అంటే వేరే దేవతల మీద భక్తి ఉన్నప్పుడు ఆ రూపాలను పూజిస్తూ ఉంటున్నారు. కానీ నిజానికి వాళ్ళ అవిధిపూర్వకంగా నన్నే పూజిస్తున్నారు అని చెప్తున్నారు అన్నమాట. సో దేవతలను అర్చించే వాళ్ళు కూడా పరోక్షంగా నన్నే అర్చించినట్లు వాళ్ళు ఉన్నారు అని భగవంతుడు చెప్తున్నారు. ఇక్కడ ఎగ్జాంపుల్ ఏం చెప్తున్నారంటే, ఉదాహరణకి కొమ్మలకి ఆకులకి నీళ్లు పోసి చెట్టు మొదలకు గనక నీళ్లు పోయకుండా ఉన్నట్లయితే తగినంత జ్ఞానం లేనివాడు అని చెప్పి మనం అనుకుంటాం. వీడేమిటి చెట్లకి ఆకులకి పోస్తున్నాడు, అసలైన మొదలు చెట్టు మొదల్లో నీళ్లు పోయడం లేదు. అలాగే మనం ఆహారం మరి పొట్ట కోసం తీసుకున్నప్పుడు ఇంద్రియాలన్నీ సేవించడం కానీ పోషించడం కానీ అవుతుంది. మనం తీసుకునేది ఓన్లీ మన స్టమక్ తీసుకుంటుంది ఆహారం, కానీ అన్నిటికీ అన్ని పార్ట్స్కి అది అందుతోంది. తర్వాత దేవతలు భగవంతుడి ప్రభుత్వంలో వివిధ అధికారులు, నిర్దేశకులు లాంటి వాళ్ళు. సో ఈ దేవతలంతా కూడా భగవంతుడి యొక్క నిర్దేశకులు లాంటి వాళ్ళు, ఆయన యొక్క టాస్క్స్ ని నిర్వహించే వాళ్ళు, వివిధ రకరకాల ఆస్పెక్ట్స్ ఆఫ్ భగవంతుడి యొక్క పనులను అమలుపరిచే వాళ్ళు.
అని చెప్తున్నారు. సో మన గవర్నమెంట్లో గనక ఎలా అయితే ఈ అందరూ ఉంటారో అసిస్టెంట్స్ వాళ్ళు ఆ రకంగా అని చెప్తూ అలాంటి వాళ్ళందరికీ మరి ప్రభుత్వ ప్రతినిధులు ఉన్నారనుకోండి, వాళ్ళకి లంచం వేయడం తప్పు. అలాగే ఇక్కడ అవిధిపూర్వకం అంటే కరెక్ట్ అయిన మార్గం ఏది అంటే అసలైన భగవంతుడిని మనం పూజించటమే. ఇక్కడ ఏదో అవసరాల కోసం మనం ఈ అసిస్టెంట్లకి వాళ్ళకి లంచాలు ఇచ్చి చేయించుకుంటూ ఉంటాం. సో అలాంటిది ఇది అంటే నువ్వు వేరే కోరికల కోసం ఇలా ప్రార్థన చేయడము అని చెప్తున్నారు. భాష్యంలో అయితే శ్లోకంలో అన్యదేవతలకు భక్తులై వారిని శ్రద్ధతో పూజించే వాళ్ళు వాస్తవానికి అవిధిపూర్వకంగా అంటే ఇండైరెక్ట్ గా వాళ్ళు నన్నే పూజిస్తున్నారు అంటున్నారనమాట. అహం హి సర్వయజ్ఞానాం భోక్తా చ ప్రభురేవ చ నతు మాం అభిజానంతి తత్వేన తశ్చవంతితే. సో నేను సర్వయజ్ఞాలకు భోక్తనని మరియు అందరికీ ప్రభురేవచ అందరికీ ప్రభువును కూడానని నతు మాం అభిజానంతి నన్ను తెలుసుకోలేని వాళ్ళు ఈ రకంగా మాం అభిజానంతి నన్ను నా అన్నారు కాబట్టి ఆపోజిట్ తెలుసుకోలేని వాళ్ళు కానీ నన్ను ఈ విధంగా అంటే కానీ నన్ను ఈ విధంగా తెలుసుకోలేని వాళ్ళు ఏ విధంగా నేను సర్వయజ్ఞాలకు కూడా భోక్తనని సమస్తానికి కూడా ప్రభువునని తెలుసుకోలేని వాళ్ళు తత్వేనా తస్యవంతితే వాస్తవానికి వాళ్ళు మరి పతన చెందుతారు. ఎవరైతే భగవంతుణ్ణి ఈ రకంగా మరి తెలుసుకోలేకపోతారు. సర్వయజ్ఞాలకు ఆయన భోక్త అందరికీ ప్రభు అయి ఉన్నాను కాబట్టి నా వాస్తవమైన ఈ దివ్య స్వభావాన్ని వాళ్ళు గుర్తింపలేని వాళ్ళు మరి చవంతి అంటే పతితులు అవుతారు, పతనం చెందుతారు అని చెప్తున్నారు. హరే కృష్ణ. మరి ప్రభుజీ అటెండెన్స్ పోస్ట్ చేస్తున్నారు, అందరూ మర్చిపోకుండా మీరు తీసుకోండి. వెంటనే ఆ అటెండెన్స్ ఫామ్ క్లిక్ చేసి మీరు అటెండెన్స్ వేయడం మొదలు పెట్టండి. ఎందుకంటే క్లాస్ అయ్యే టైంకి క్లాస్ అటెండ్ అయ్యే వాళ్ళలో సగం మంది కూడా అటెండెన్స్ వేయడం లేదు, మళ్ళీ గుర్తు చేస్తే తప్ప. ఇది రోజు మనకు ప్రతి క్లాస్లోనూ ఉంటుంది. సో తప్పనిసరిగా అటెండెన్స్ వేయండి. ఆ అటెండెన్స్ అనేది అబ్జర్వ్ చేయటం మొదలు పెడుతున్నారు కాబట్టి అటెండెన్స్ వేసుకోవడం ఇంపార్టెంట్. అందరూ తప్పనిసరిగా అటెండెన్స్ వేయండి. సో అన్ని యజ్ఞాలకు భోక్తను మరి ప్రభువును ఈ రకంగా ఈ తెలుసుకోలేని వాళ్ళు మరి వాళ్ళు ఎప్పటికీ ఇంకా పైకి రాలేరు అని పతనం అవుతారు అని చెప్తున్నారు. యాంతి దేవవ్రత్. అందుకని ఎవరైనా సరే భౌతిక కోరిక ఉన్నా కూడా భగవంతుని ప్రార్థించడం బెటరు. అది శుద్ధ భక్తి కాదు, కానీ వాంఛిత ఫలం మాత్రం పొందగలం. అంటే ముఖ్యమైన పాయింట్ ఏమిటంటే డీవియేషన్ వద్దు భక్తిలో. అటు ఇటు అది కావాలి ఇది కావాలంటే ఆ దేవతని ఈ దేవతని కాదు, నువ్వు నీ యొక్క ఫైనల్ గోల్ డెస్టినేషన్ ఏమిటో మనసులో మర్చిపోవద్దు. భగవంతుడిని చేరుకోవడం కాబట్టి ఆ భగవంతుడు ఆది పురుషుడు ఆది దేవుడు కాబట్టి ఏదైనా ఆయన పవరే కాబట్టి ఆ విషయాన్ని ఇక్కడ నిర్ధారణ చేస్తున్నారనమాట. ఏ దేవత అయినా ఎవరైనా ఆ ఆదిదేవుడి నుంచి వచ్చినటువంటి పవరే ఎవరికైనా దేనికైనా. సో అది ఆ విషయాన్ని మనకి బాగా అర్థం కావడానికి ఇన్ని రకాలుగా చెప్తున్నారు. యాంతి దేవవ్రతా దేవాన్ పితృన్ యాంతి పితృవ్రతాః భూతాని యాంతి భూతేజ్యా యాంతి మధ్యాజినోపి మాం. యాంతి పొందుతారు. ఏది దేవతలను పూజించే వ్రతం చేసే వాళ్ళంతా పొందుతారు. ఏది దేవాన్ పితృన్ యాంతి పితృవ్రత. అలాగే దేవతలను అంటే దేవతలను వ్రతం అంటే పూజించే వాళ్ళు దేవతల్ని పొందుతారు, అంటే దేవలోకాలని పొందుతారు. పితృన్ యాంతి పితృదేవతలను పొందుతారు. ఎవరు? పితృవ్రత పితృదేవతల్ని పూజించే వాళ్ళు. భూతాని యాంతి అంటే భూత ప్రేతాలను పొందుతారు. భూతేజ్య అంటే భూత పిశాచాలను యాంతి పూజించే వాళ్ళు. యాంతి పొందుతారు మధ్యాజి నా భక్తులు అపి అంటే కానీ నా భక్తులు నన్నే పొందుతారు అని చెప్తున్నారు. సో యాంతి అంటే పొందడం. సో యాంతి దేవవ్రత దేవాన్ దేవతలను పూజించే వాళ్ళు దేవతలను పొందుతారు, దేవలోకాల్లో జన్మిస్తారు అని అర్థం.
అలాగే పితృదేవతలను పూజించే వాళ్ళు పితృదేవతలను చేరుకుంటారు. భూత ప్రేతాలను పూజించే వాళ్ళు ఆ భూత ప్రేతాల్లోనే జన్మిస్తారు. నన్ను పూజించేవారు నాతోనే నివసిస్తారు. యాంతి మధ్యాజినో పొందుతారు నన్నే నా భక్తులు. అపి అపి అంటే కానీ నా భక్తులు నన్నే పొందుతారు అని చెప్పి నన్ను అని చెప్పి చెప్తున్నారు. సో చంద్రలోకం గాని, సూర్యలోకం గాని, వేరే ఇతర లోకాలు ఏదైనా చేరుకోవాలని కోరుకుని ఆ ప్రయోజనం కోసం మనం వేదాల్లో కొన్ని మార్గాలున్నాయి. దర్శ పౌర్ణమాసి అని ఇలాంటి విధానాలను పాటించడం ద్వారా మనిషి తను ఎక్కడికి వెళ్ళాలంటే ఆ గమ్యాన్ని సాధించగలడట. సో ఇలాంటి వేదాలు చెప్పిన మార్గంతో ఏదో చంద్రలోకం, సూర్యలోకం కోసం చేస్తే సరే వేదాలు అక్కడికి వెళ్ళొచ్చు. వేదాలు వివరింపబడ్డట్టు ఈ పద్ధతులు ఉన్నత లోకంలో దేవతల కొరకు కొన్ని ప్రత్యేకమైన పూజలు నిర్దేశించారు. సో దేవతలకు కోసం అని. అలాగే ప్రత్యేక యజ్ఞాల ద్వారా మనిషి పితృలోకాలు చేరుకోవచ్చు అంట, భూత ప్రేతాలను చేరుకోవచ్చు, అలాగే యక్షరాక్షసుడిగా పిశాచంగా మారవచ్చు, భూత ప్రేతాలను కొలిచి ఆరాధించి మరి అలాగే అది క్షుద్ర దేవతార్చన అని ఏదో అంటూ ఉంటారు అలాంటి వాటిని. అలా క్షుద్ర దేవతలు చేసేవాళ్ళు కూడా కొందరున్నారు. అలాంటి వాళ్ళ దగ్గరికి వెళ్తారు. ఆ తర్వాత మరి వాళ్ళు ఆధ్యాత్మికం అనుకుంటున్నప్పటికీ ఆ కర్మలన్నీ కూడా నిజానికి భౌతిక కర్మలే. కాబట్టి భగవంతుణ్ణి అర్చించేటటువంటి శుద్ధ భక్తుడు మరి వైకుంఠంలో గాని, కృష్ణలోకంలో గాని నిస్సందేహంగా ఉంటాడు, వెళ్తాడు, పొందుతాడు. కాబట్టి దేవతలను పూజిస్తే దేవలోకాలు, పితృదేవతలను పూజిస్తే పితృలోకాలు, క్షుద్ర దేవతార్చనం చేస్తే మరి భూత ప్రేత లోకాలు మనిషి పొందుతాడు. శుద్ధ భక్తుడు మాత్రం ఎందుకు వైకుంఠ లోకాలు, కృష్ణలోకాలు పొందకుండా ఉండాలని ఈ అతి ముఖ్యమైన శ్లోకం ద్వారా సులభంగా గ్రహించవచ్చు. సో వాళ్ళందరూ అవి పూజలు చేస్తే అక్కడికి వెళ్ళినప్పుడు భక్తుడు ఎందుకు వెళ్ళడు వైకుంఠానికి గాని, మరి కృష్ణలోకానికి గాని నిజమైన భక్తుడు? కాబట్టి భగవంతుడు, శ్రీకృష్ణుడు, విష్ణువు ఉన్న ఈ దివ్యలోకాలను గురించిన సమాచారం అసలు చాలా మందికి తెలీదు. దానికి తెలియకపోవడం వల్లే వాళ్ళు ఇలా పతితులవుతున్నారు అని చెప్పి చెప్తున్నారు. సో కేవలం ఈ మహామంత్రాన్ని జపించడం ద్వారా మనిషి ఈ జన్మలోనే పూర్ణుడై భగవద్ధామాన్ని చేరుకోగలడనే మహత్తరమైన సందేశాన్ని మరి ఈ కృష్ణ చైతన్యోద్యమం తెలియపరుస్తోంది మానవాళికి అని చెప్పి చెప్తున్నారు. సో ఇక్కడ పితృదేవతలను పూజించే వాళ్ళు మరి పితృదేవతల దగ్గరికి వెళ్తాం. ఎవరిని పూజిస్తే వాళ్ళ దగ్గరికి వెళ్తాం. అది మనకి ఇంకొక రకంగా కూడా అది 8th చాప్టర్లో చూసాం కదా, ఎవరి మీద మైండ్ ఉంటే లాస్ట్ లో మనకు దానికి తగ్గ జన్మ వస్తుందని. సో అది కూడా దీనికి ఇంకొక ఫౌండేషన్ అన్నమాట. అదే ఇక్కడ ఎవరిని పూజిస్తే దేవతల మీద ఉంటే దేవతల దగ్గరికి వెళ్తాం, పితృదేవతలను ఆరాధిస్తే అక్కడికి వెళ్తాం, భూత ప్రేతాలను ఆరాధిస్తే అక్కడికి వెళ్తారు, నా భక్తులు మాత్రం నన్నే చేరుకుంటారు అని చెప్తూ కొంతమంది భక్తులు మరి ఇక్కడ కుచేలుణ్ణి, శబరిని, గజేంద్రుణ్ణి చూపిస్తున్నారు. తర్వాత పత్రం పుష్పం ఫలం తోయం యో మే భక్త్యా ప్రయచ్చతి తదహం భక్త్యుపహృతం అశ్నామి ప్రయతాత్మనః. సో పత్రం ఆకైన, పుష్పమైన, ఫలమైన, తోయం నీరైన, యో ఎవరైతే మే నాకు భక్తితో ప్రయచ్చతి సమర్పిస్తారో, తదహం దానిని నేను భక్తి ఉపహృతం భక్తితో ఇవ్వబడినటువంటి దానిని అశ్నామి ఆ భక్తితో ఇవ్వబడిన దానిని అశ్నామి స్వీకరిస్తాను ప్రయతాత్మనః అంటే శుద్ధమైనటువంటి ఆత్మ ఉన్నవాడి నుండి, శుద్ధమైన అంతరంగ ఉన్నవాడి నుండి అంటున్నారు. సో పత్రమైన, పుష్పమైన, మరి ఫలమైన, జలమైనా సరే నేను ప్రేమతో భక్తితో అర్పించిన దానిని నేను స్వీకరిస్తాను అని ఈ శ్లోకంలో చెప్తున్నారు. సో భగవంతుడికి ఎంతో అవసరం లేదు. భగవంతుడికి కావలసినది ఏమిటి అంటే ప్రేమ. నువ్వు భావం ఉండాలి, ఏది ఇచ్చినా గానీ ఆ ప్రేమతో ఇవ్వాలి. ఏ భావంతో ఇస్తున్నావు? ఆయన భావప్రియుడు అంటారు భగవంతుణ్ణి. ఆయన నీ మైండ్లో ఉన్న భావం ఎలాంటిది అన్నదే చూస్తారు గాని నువ్వేమి ఇస్తున్నావు అన్నది చూడరు. అంటే అంత భక్తి అనేది అంత సరళమైనది అని ఇక్కడ చెప్తున్నారు. ఇక్కడ మరి భాగవతంలో స్టోరీ అందరికీ తెలిసే ఉంటుంది. ఈవిడ పళ్ళు అమ్ముకునే ఆ రోజుల్లో వస్తే బియ్యం ఇచ్చి పళ్ళు తీసుకుంటూ ఉండేవారు ఆ రోజుల్లో. అయితే ఈయన ఒక రోజు అందరూ ఇంట్లో పనుల్లో నిమగ్నమై ఆవిడకి ఎవరు
రాకపోతే పాపం చిన్న దోశలతో తీసుకొస్తే ఆ చిన్న చేతుల్లో నుంచి ఆ బియ్యం అంతా రాలిపోయి చివరికి ఏదో ఒకటో అరో గింజ మిగిలింది ఆ చేతుల్లో. ఆవిడ ఎంతో ప్రేమతో ఆ బియ్యం కోసం కాకుండా ఆయనకి ఇవ్వాలి అని తన దగ్గర మిగిలిన పళ్ళని ఇవ్వటం ఇక్కడ చూస్తున్నాం. మరి భగవంతుడు తర్వాత ఆవిడ చూసుకుంటే మరి ఆ బుట్టలో వజ్ర వైడూర్యాలు అన్నీ కూడా ఉన్నాయి అన్నది ఈ భాగవతంలో ఒక స్టోరీ అన్నమాట. సో ప్రేమతో ఇస్తే భగవంతుడు దాన్ని సంతోషంతో స్వీకరిస్తారు అన్నదానికి ఇక్కడ మనకి ఆ ఎగ్జాంపుల్ చూపిస్తున్నారు. అంటే ఎలాంటివి సమర్పించాలి భగవంతుడికి అసలు అనేది ఉంటే పత్రం అంటే తులసి దళాన్ని చూపిస్తున్నారు. మరి పుష్పం, ఫలం, పత్రం, పుష్పం, ఫలం, తోయం, నీరు. సో ఇదైనా సమర్పించవచ్చు. తర్వాత ఇంకా ముఖ్యమైన పాయింట్ నెక్స్ట్ శ్లోకంలో ఉన్నది. అదేమిటి అంటే 27 శ్లోక. యత్కరోషి యదశ్నాసి యజ్జుహోషి దదాసి యత్తపస్యసి కౌంతేయ తత్కురుష్వ మదర్పణం. యత్కరోషి నువ్వు ఏది చేసినా, యదశ్నాసి ఏది భుజించినా సరే, ఏది తిన్నా, యజ్జుహోషి ఏ యజ్ఞం చేసినా. యజ్ఞం అంటే ఇక్కడ ఏమిటి మళ్ళీ ఒకసారి ఎవరికైనా తెలిస్తే చెప్పండి. మామూలుగా అగ్ని ముందు కూర్చుని చేసే యజ్ఞాలు కాదు. మామూలుగా అది యజ్ఞమే, కానీ అది అందరం చేయగలిగిన యజ్ఞం కాదు. యజ్ఞం అని దేన్ని అంటాం? ఇంకొకసారి ఎవరైనా చెప్పగలిగితే చాట్ బాక్స్లో టైప్ చేయండి. ఇది మరి ఇంపార్టెంట్ పాయింట్, మనకు తెలియాల్సిన పాయింట్. సో ఆన్సర్స్ చూద్దాము. ఈలోపు దదాసి అంటే ఏ దానం చేసినా, సో యత్కరోషి ఏది చేసినా, యదస్నాసి ఏది భుజించినా, యజ్జుహోషి ఏ యజ్ఞం చేసినా, దదాసి దానం చేసిన, యత్ ఏది దానం ఇచ్చిన, దదాసి యత్ అంటే ఏది దానం ఇచ్చినా సరే, యత్తపస్యసి ఏ తపస్సు చేసినా, కౌంటేయ తత్కురుష్వ దానిని కురుష్వ చెయ్యి. ఎలా? మదర్పణం నాకు అర్పించి చెయ్యి అంటున్నారనమాట. సో చాలా ఇంపార్టెంట్ పాయింట్ ఇక్కడ ఉంది. నువ్వు ఏది చేసినా, ఏది ఎంత యజ్ఞం చేసినా, ఏ దానం ఇచ్చినా, ఏ తపస్సు చేసినా, ఏది తిన్నా, ఆఖరికి నువ్వే పని చేసినా నువ్వు దాన్ని నాకు సమర్పించి చెయ్యి అంటున్నారు. ఎందుకు భగవంతుడికి సమర్పించి చెయ్యాలి? అది నెక్స్ట్ శ్లోకాలో రీజన్ కూడా చెప్పారు. సో యజ్ఞం అంటే ఏమిటి అనే దానికి దీప్తి మాతాజీ ఏం చెప్తున్నారంటే, కర్మఫల అపేక్ష లేకుండా భగవదర్పణం అని చేస్తే అది కర్మ. వెరీ గుడ్, కరెక్ట్. అయితే ఇంకొక పాయింట్ కూడా ఉంది. ఏ రిజల్ట్ ఇచ్చినా అది ప్రసాదం లాగా స్వీకరించగలుగుతాం. కర్మఫల ఆసక్తి లేకుండా అన్నారు కాబట్టి ఆ పాయింట్ కూడా కవర్ చేశారు. వెరీ గుడ్. హరే కృష్ణ మాతాజీ. సో అలా ఏ పని చేసినా అని కూడా అన్నారు. ఏది తిన్నా, ఏ యజ్ఞమైనా, అగ్నిలో ఏది సమర్పించినా, ఏది దానం ఇచ్చినా, ఏ తపస్సు అంటే, మళ్ళీ తపస్సు అంటే ఏమిటి? సెకండ్ మీనింగ్, డీపర్ మీనింగ్. తపస్సు అంటే ఇదివరకు రోజుల్లో మునులందరూ అరణ్యాలకు వెళ్ళి చేసేవారు. అది కాకుండా మనబోటి వాళ్ళం ఆ తపస్సులు ఈ రోజుల్లో ఎంతమంది చేస్తున్నారు? చేయడం లేదు. కాబట్టి మనకు తపస్సు అంటే మనందరం అర్థం చేసుకోవాల్సింది ఏమిటి? 17th చాప్టర్లో మీరు చూస్తుంటారు లెవెల్ 1లో. తపస్సు అంటే బిహేవియర్. ఎక్సలెంట్, వెరీ గుడ్. తపస్సు అంటే ప్రవర్తన, శారీరక ప్రవర్తన గురించి చూశారు 17th చాప్టర్లో. వాక్ ప్రవర్తన, వాక్ ఎలా మాట్లాడాలో చూశారు. అలా తర్వాత ఇది మానసిక ప్రవర్తన ఎలా ఉండాలి. పైకి మంచిగా ఉంటూ మనసులో చెడు ఆలోచన ఉంచుకున్న లాభం లేదు. కాబట్టి మనసు కూడా పవిత్రంగా ఉంచుకోవాలి, మానసిక ప్రవర్తన. కాబట్టి అది తపస్సు, నిజమైన తపస్సు అని మనం అక్కడ చూసాము. సో ప్రవర్తన, బిహేవియర్, వెరీ గుడ్, ఎక్సలెంట్. హరే కృష్ణ. ధన్యవాదాలు మాతాజీ. సో ఈ రెండు ఇంపార్టెంట్ పాయింట్స్ అనమాట. యజ్ఞం అంటే ఏమిటి, తపస్సు అంటే ఏమిటి అనేది ఈ లెవెల్కి వచ్చిన తర్వాత మనకు అర్థం అవ్వాలి. సో ఇక్కడ ఈ శ్లోకంలో సరే ఏది చేసినా, ఏది తిన్నా, యజ్ఞంలో ఏది సమర్పించినా, ఏ దానం ఇచ్చినా, ఏ తపస్సు చేసినా, ఆఖరికి అసలు నువ్వు ఏ పని చేసినా అంటున్నారు. ఏది తిన్నా, ఏ పని చేసినా నాకు సమర్పించి చెయ్యి. ఎందుకు? శుభాశుభ ఫలైరేవం మోక్షసే కర్మ బంధనై సన్యాసయోగయుక్తాత్మా విముక్తో మాముపైష్యసి. శుభ అశుభ ఫలాలు రెండింటినీ కూడా మోక్షసే కర్మబంధనై. సో నాకు
అర్పించడం ద్వారా నువ్వు ఈ కర్మబంధాల నుంచి మోక్షాన్ని పొందుతావు. అంటే ఏదైనా మంచి అందుకే కదా నువ్వు కర్మఫలాలను సమర్పించాం భగవంతుడికి అనుకుంటే, మంచి రానివ్వండి చెడు రానివ్వండి ఏదైనా భగవంతుడికి ఇచ్చేసాం అనుకున్నప్పుడు ఏదొచ్చినా మనం అది ఆయన ప్రసాదంగా స్వీకరిస్తున్నాం. సో రెండు శుభమైన అశుభమైన ఈ నువ్వు రెండు నాకు అర్పించావు అంటే నువ్వు ఆ కర్మబంధాల నుంచి మోక్షాన్ని పొందుతావు. సో ప్రతి అధ్యాయంలో భగవంతుని పొందటానికి మినిమం 1 శ్లోకం ఆర్ మోర్ శ్లోకాస్ ఉంటాయని చెప్పుకున్నాం కదా. ఇక్కడ అది ఒక శ్లోకం, ఇది అలాంటి శ్లోకాలు ఇదొకటి. నీకు మోక్షం రావాలి కర్మబంధాల నుంచి అంటే శుభము అశుభము అన్ని ఫలితాలని భగవంతుడికి అర్పించామంటే మనం ఏ పని చేసేటప్పుడైనా సరే భగవంతుణ్ణి అంటే అంత సులభం అన్నమాట ఒక రకంగా ఆలోచిస్తే. కానీ ఎందుకు చేయలేకపోతున్నాం? తీవ్రమైన ప్రాపంచిక అటాచ్మెంట్ మూలాన మనం చేయలేకపోతున్నాం. దాని మీద వ్యామోహం, ఆ కోరిక వదిలించుకోవడం చాలా కష్టం కాబట్టి. కాబట్టి ఈ మనం నిత్య జీవితంలో చిన్న చిన్న వాటితో ఈ సాధనను ప్రాక్టీస్ చేసి ట్రై చేయొచ్చు. ఏదైనా భగవంతుడికి అర్పించాను. ఇక ఆయన ఏది ఇచ్చినా మనం రియాక్ట్ అవ్వకూడదు. ఇది ఆయన ఇచ్చారు ఇక ప్రసాదం అంతే. అది మనం కష్టం అనుకోవచ్చు, నష్టం అనుకోవచ్చు, దుఃఖం అనుకోవచ్చు, సంతోషం అనుకోవచ్చు, ఏదైనా అవ్వనివ్వండి అనే ఆ సమత్వాన్ని ఆ భక్తితో గనక మనం సాధించగలిగితే ఈ బంధాల నుంచి విముక్తి చేయబడతావు. సన్యాసయోగ యుక్తాత్మ, ఈ సన్యాస యోగంలో గనక నువ్వు యుక్తుడు అయితే, సన్యాసం అంటే ఏమిటి? వైరాగ్యం. వైరాగ్యం అంటే ఏమిటి? రాగద్వేషాలు లేకుండా ఉండటం. రాగద్వేషాలు లేకుండా ఉండటం అంటే ఏమిటి? అది కావాలి కావాలి అనే తీవ్ర కోరిక, ఇంకేదైనా నష్టం వస్తుంది అంటే రావద్దు రావద్దు అనే తీవ్ర ద్వేషము కొన్నిటి మీద అన్నీ వదులుకుని ఆ వైరాగ్యంతో ఏది వచ్చినా భగవత్ ప్రసాదం ఆయన ఇచ్చారు, ఎందుకు ఇచ్చారో ఏమి ఇచ్చారో ఆయనతో ఆయన ఇష్టం అనేటటువంటి ఆ రాగద్వేషాలకు అతీతమైన సన్యాస ఈ వైరాగ్య మార్గంలో ఆ యోగంలో కనుక నువ్వు యుక్తుడు అయినట్లయితే శరణాగత తత్వంతో విముక్తో మాం ఉపైష్యసి, విముక్తుడవై మాం నన్ను ఉపైష్యసి చేరుకుంటావు అని చెప్తున్నారు. కాబట్టి అన్ని పనులను భగవదర్పితం చేయడం ద్వారా కర్మబంధాల నుంచి నువ్వు బయటపడి ఈ రకమైన వైరాగ్య తత్వంతో నువ్వు ఉన్నట్లయితే నువ్వు విముక్తుడవై నన్ను చేరుకుంటావు. అది ఈ విముక్తికి మార్గాన్ని ఇక్కడ చక్కటి భక్తి మార్గాన్ని ప్రబోధించారు ఈ అధ్యాయంలో. నెక్స్ట్. సమోహం సర్వభూతేషు నమే ద్వేష్యోస్తి న ప్రియః ఏ భజంతి తు మాం భక్త్యా మయి తేషు చాప్యహం. నేనేమి అంటే భగవంతుడు కొందరంటే ఇష్టం అయిష్టం అని ఏమన్నా డౌట్ వస్తే చెప్తున్నారు. సమోహం నీకెవరి పట్ల సర్వభూతేషు నాకేమీ కన్ఫ్యూజన్ లేదు, ఎవరి పట్ల నాకు ద్వేషము లేదు, నా ప్రియ నాకు అత్యంత ప్రియమైన పక్షపాతం లేదు, వీళ్ళంటే నాకు ఇష్టం వాళ్ళంటే ద్వేషం అని నాకేది లేదు. అయితే తూ కానీ ఏ భజంతి ఎవరైతే నన్ను ఆరాధిస్తారో మాం నన్ను భజిస్తారో ఆరాధిస్తారో భక్తితో మయి తేషు నాలోనే వాళ్ళు ఉంటారు, చాప్యహం నేను వాళ్ళల్లో ఉంటాను నివసిస్తాను అని చెప్తున్నారు ఇక్కడ. మరి భగవంతుని భక్తితో ఆరాధించే గోపికలు గోపబాలుని చూస్తున్నాను ఇక్కడ. నాకు ఇది చాలా ఇష్టం అని ఒక చిన్నపిల్ల లాగా చూపిస్తున్నారు ఒక బొమ్మని. కానీ మనం పెద్దవాళ్ళం కూడా ఎన్నో మనకి ఎంతో ప్రీతికరమైన వస్తువులను లేకపోతే మనుషుల్ని వీళ్ళంటే మనకి ఇష్టం ఇదంటే ఇష్టం అంటూ ఉంటాము. ఇక్కడ ఏం చెప్తున్నారంటే భగవంతుడు అంతకంటే మంచిది మెరుగైనది నీకు ఇస్తాను నన్ను నమ్ము అంటున్నారు. సో అదొక చిన్న ఎగ్జాంపుల్ పిల్లలకు కూడా అర్థం అవడానికి చెప్తున్నారు. బట్ ఇక్కడ శ్లోకం సో శుభాశుభ ఫలాలన్నిటినీ కూడా ఇస్తే నువ్వు సన్యాస యోగంతో నన్ను పొందవచ్చు అని చెప్పి తర్వాత నాకెవరి పట్ల పక్షపాతం లేదు, నేను ఎవరిని ద్వేషించను, ఎవరి పట్ల పక్షపాతము లేదు, నాకు అందరూ సమానమే. కానీ భక్తితో నన్ను సేవించేవాడు మరి నాలోనే ఉంటాడు, నేను అతనిలోనే ఉంటాను. అంటే ఏమిటి? ఇందాక ఇప్పుడు మనం చెప్పుకున్నాం ఎలక్ట్రిసిటీ ఎప్పుడు ఫ్లో అవుతోంది, కానీ అలాగే భగవంతుడి ప్రేమ అంతటా ఉన్నది. ఆయనకు అందరి పట్ల ప్రేమ ఉంది. ఆ ప్రేమను రిసీవ్ చేసుకోవడం మనకు చేతనవ్వాలి కదా. ఈ ఎలక్ట్రిసిటీ ఉంది, బల్బ్ ఉంది, అది రిసీవ్ చేసుకున్నంత వరకు అలా వెలగకుండానే కూర్చుంటుంది. ఎప్పుడైతే మరి ఆ ప్లగ్ పాయింట్ వెళ్ళి దాంట్లో కాంటాక్ట్ అవుతుందో అప్పుడు బల్బు వెలుగుతుంది. అంటే ఆ ప్రేమ తత్వాన్ని
పొందుతుంది. అలాగే భగవంతుణ్ణి మనం తెలుసుకోవాలి, ఆయన ప్రేమను ఆయనలో ఉండాలి. అంటే ఆయనలోనే ఉన్నాం, కానీ అది తెలిసేటట్టుగా ఉండాలి. తెలియకుండా ఉంటున్నాం, ఏదో ఉన్నాం అంటున్నాం, బాగానే ఉందిలే అనుకుంటున్నాం, కానీ ఎక్స్పీరియన్స్తో మనం ఆ తత్వాన్ని తెలుసుకోవడమే ఇక్కడ దీని మీనింగ్ అన్నమాట. సో అలా భక్తుడు ఎంజాయ్ చేయగలుగుతాడు, అతను నాలోనే ఉంటాడు, నేను అతనిలోనే ఉంటానన్న దానికి అది అర్థం. ఆ కాంటాక్ట్ ఏర్పడింది అని. अपि चेत्सु दुराचारो भजते मामनन्यभाक् साधुरेव समन्तव्य सम्यग् सम्यग् వ్యవసితో హి సహా. సో ఎంతో హేయమైన పనులు చేసిన వాళ్ళైనా సరే ఆ మనిషి భక్తిలో గనక నియుక్తుడయ్యాడు అంటే తన సంకల్పంతో స్థిర నిశ్చయంతో ఆ భక్తిలో సెట్ అయ్యాడంటే అతనిని సాధువుగానే పరిగణించాలి. ఎగ్జాంపుల్ వాల్మీకి. మరి ఆయన ఇదివరకు పూర్వాశ్రమంలో మరి దారులు కొడుతూ ఎన్నో తప్పులు చేస్తూ ఉన్నాడు. నారదుడు వచ్చి మరి ఇదేమిటి నువ్వు ఇలా చేస్తున్నావు అంటే, అవును నా ఫ్యామిలీని పోషించుకోవడానికి నేను ఏదో రకంగా నాకు తెలిసిన మార్గంలో డబ్బు సంపాదిస్తున్నాను అంటే, నువ్వు వెళ్ళి నీ తండ్రిని కానీ కొడుకుని కానీ భార్యని కానీ అడుగు, నువ్వు చేసే పాపంలో వాళ్ళు ఏమైనా పంచుకుంటారేమో అంటే వాళ్ళందరూ మేము ఆ పని చేయలేమని చెప్తారు. అప్పుడు తిరిగి వచ్చి రియలైజేషన్తో మరి అప్పుడు నారద మహాముని అడిగితే ఆయన రామ రామ అనే మంత్రాన్ని స్మరించుకొని నీకు అన్ని తెలుస్తాయి అని చెప్తే, ఆ రామ అంటం కూడా రాక పాపం మరా మరా అనమని ఆయన సలహా ఇస్తే ఆ మరా మరా అంటూ రామ మంత్రాన్ని చివరికి అంత భక్తితో ఆ నామాన్ని జపించి చివరికి ఆయన మరి వాల్మీకి మహర్షి అవటం జరిగింది. వాల్మీకి అంటే పుట్టలో నుంచి రావడం అని. సో అలా ఆయన చుట్టూ పుట్టలు వచ్చేంతగా ఆయన ఆ నామాన్ని పలికారు. సో రామనామంతో ఆయన ఆ రకమైనటువంటి భక్తితో అలా అయ్యారు. అందుకని ఎంత చెడు చేసిన వాడైనా అంటే చెడు చేసేసి మనం తర్వాత భక్తుడం అవ్వచ్చు అని అనుకుంటాం కాదు. ఆ నిజమైన భక్తి ఎవరికైతే వస్తుందో అంటే ఆ భక్తి యొక్క మహత్యాన్ని చెప్పడానికి ఈ ఎగ్జాంపుల్ చెప్తున్నారు. అందరూ చెడులు చేసేసి తర్వాత ఏదో పూజలు చేస్తే ఇక మన పాపాలు పోతాయి అనుకుంటే కాదు. ఎటువంటి భక్తి అనేది ఇంపార్టెంట్. పాయింట్ ఏమిటి అంటే ఆ భక్తికి ఉన్న నిజమైన భక్తికి ఉన్న శక్తి ఏమిటంటే పూర్వ పాపాలను కూడా అది ప్రక్షాళనం చేయగలదు. అలా ఆ సంకల్పంతోనే స్థిరంగా నిశ్చయంతో అదే భక్తి మార్గంలో ఉన్నందువలన అతడు సాధువుగానే పరిగణింపబడతారు. అందుకే మరి వాల్మీకి మహాముని అయ్యారు. సో భగవంతుణ్ణి ఈ హరినామ జపంతో జపించేవాడు పొరపాటునైనా యాదృచ్ఛికంగా ఒకవేళ పతనం చెందినట్లు కనిపించినా కూడా తన దివ్య స్థితిలోనే ఉంటాడని మనం పరిగణించాలి. కాబట్టి సాధురేవా అని చెప్పారంటే సాధువుగానే ఉంటాడు అంటున్నారు కదా ఇక్కడ. సాధురేవ సమన్యంత అంటే సాధువుగానే అతడు పరిగణింపబడతాడు. సో ఈ భక్తి మార్గంలో ఉన్న వాళ్ళు అలాగే ఉంటారు అని చెప్తూ, కాబట్టి దీనిని బట్టి భక్తి యోగంలో నిలిచేవాడు ఎలాంటి పనులైన తప్పులు చేసేయొచ్చేమో అని తప్పుగా అర్థం చేసుకోకూడదని మళ్ళీ ఇక్కడ చెప్తున్నారు. అందుకే ఈ భౌతిక కల్మషం అనేది చాలా స్ట్రాంగ్ శక్తి కాబట్టి యాదృచ్ఛికంగా ఏదైనా పతనం మాత్రమే జరిగితే తెలియకుండా ఒక్కొక్కసారి, ఎందుకంటే ఈ భౌతిక ఆకర్షణ చాలా గట్టిది. సో ఎప్పుడైనా తెలియక ఏదైనా అయినా తర్వాత మళ్ళీ ఈ భక్తి యోగం అనేది ఈ మాయ మీద యుద్ధం చేయడం లాంటిది అనమాట ఈ భక్తి మార్గం. సో ఈ మాయాశక్తితో యుద్ధం చేయగలిగినంత శక్తిమంతుడు కానంత వరకు ఈ భక్తుడు పతనానికి గురి కావాల్సే వస్తుంది. ఆ శక్తిని తెచ్చుకోవాలి, ఆ మాయాశక్తితో యుద్ధం చేసి గెలవగలిగే శక్తి, ఈ భౌతిక ప్రపంచపు మాయను గెలిచే శక్తి. అతడు శక్తివంతుడైనప్పుడు పూర్వం చెప్పినట్లు అతనికి పతనానికి లోను కాడు. కాబట్టి ఈ శ్లోకాన్ని ఆధారంగా చేసుకుని పాపాన్ని చేస్తూనే వాళ్ళు భక్తుడిగా భావించటం ఎవ్వరికి తగదు. ఇదేదో మనం ఏ పాపాలు చేసినా భక్తుడు అయిపోతే ఓకే అని అనుకున్నారంటే అది కరెక్ట్ కాదు అంటున్నారు అన్నమాట. భక్తి ద్వారా తన యొక్క ప్రవర్తనను క్యారెక్టర్ని ఎవరైతే ఇంప్రూవ్ చేసుకుంటారో అతడు ఉత్తమ భక్తుడు. ఉత్తమ భక్తుడు తన నైజాన్ని శీలాన్ని వృద్ధి చేసుకోకపోతే అతను ఎప్పటికీ ఉత్తమ భక్తుడు కాలేడు. సో అతని ప్రవర్తన కానీ క్యారెక్టర్ కానీ ఇంప్రూవ్ అయితేనే అతను భక్తుడి కింద లెక్క అంటున్నారు. క్షిప్రం భవతి ధర్మాత్మా శశ్వచ్ఛాంతిం నిగచ్చతి కౌంతేయ ప్రతిజానీహి నమే భక్త ప్రణశ్యతి. అతడు
క్షిప్రం శీఘ్రంగానే అవుతాడు భవతి ధర్మాత్ముడు. శాశ్వచ్ఛాంతి అంటే శాశ్వతమైన శాంతిని నిగచ్చతి పొందుతాడు. కౌంతేయ ప్రతిజానీహి అంటే ప్రకటించు, మే భక్త నా భక్తుడు ప్రణశ్యతి నశింపడం జరగదు, నా అంటే జరగదు, జరుగుతుంది. ప్రణశ్యతి అంటే జరగదు అంటే నా అన్న మాట ఉంది కాబట్టి ఆపోజిట్ అన్నమాట. నమే భక్తి ప్రణశ్యతి, నా భక్తుడు నశింపడం జరగదు అని అంటున్నారు. సో ఇతడు ఇలాంటి భక్తి మార్గంలో ఉన్నతను ఎలాంటి భక్తి మార్గం ఇక్కడ చెప్పారు కదా. సమూహం సర్వభూతేషు, ఎప్పుడు నేనెవరిని ద్వేషించను, భక్తితో నన్ను సేవించేవాడు నాకు సమానమేనని అంతకుముందు శ్లోకంలో మరి అన్ని పనులు కూడా భగవంతుడికి సమర్పించి చేసినప్పుడు అలాంటి భక్తిలో ఉన్నప్పుడు మీరు నన్ను చేరుకుంటారు అని చెప్పారు కదా. సో అతను శీఘ్రంగానే ధర్మాత్ముడై శాశ్వతమైన శాంతిని పొందుతాడు. కౌంతేయ నువ్వు భక్తుడెన్నడూ నశింపడని ధైర్యంగా ప్రకటించు. భక్తి మార్గంలో ఉన్న వాడికి ఎప్పుడు పతనం లేదని నువ్వు ధైర్యంగా చెప్పొచ్చు అంటున్నాడు అనమాట. సో ఇక్కడ దురాచారుడు అయిన వాడు తన భక్తుడు కాలేడని 7th చాప్టర్లో చెప్పారు. ఉన్నారు కదా 4 రకాల మూడులు. అలాగే భగవద్భక్తి కాని వాడికి ఎలాంటి మంచి క్వాలిటీస్ కూడా ఉండవు భక్తుడు కాకపోతే. అంటే భక్తుడు అంటే గుడ్నెస్ అనేది లేనివాడు అని. అలాంటి అప్పుడు ఆటోమేటిక్గా పాపాన్ని అనుసరించిన వాడు భక్తుడు ఎలా అవుతాడు? ఇందాక దానికే ఇంకొంచెం ఎక్స్ప్లెనేషన్ చెప్తున్నారు అనమాట. ఇలాంటి ప్రశ్న మనకి రావడం సహజమే. అయితే 7th చాప్టర్లో దుష్కృతులు అని చెప్పారు కానీ ఎప్పుడు కూడా భగవంతుడిని తలవని వాళ్ళు ఇలాంటి శుభలక్షణాలు ఉండవని భాగవతంలో కూడా చెప్పారు. అలాంటి ఏది మరి మూర్ఖులు తర్వాత ఇలా కొందరు ఉంటారు అని. కానీ భక్తుడైన వాడు అలా కాకుండా నవవిధ భక్తి మార్గాల ద్వారా తన హృదయ మాలిన్యాన్ని తొలగించుకునే ప్రయత్నంలో ఉంటూ అతను భగవంతుడిని సదా తన హృదయంలోనే నిలిపి ఉండటం. సో ఇక్కడ ఏంటంటే ముందు హృదయ మాలిన్యం, ఎవరైనా అసలు ఆ ప్యూరిటీ స్టేజ్కి రావాలి, చెడు లక్షణాలు తొలగించుకోవాలి. మనం ఆ మెట్లు కూడా చూసాం. ఆ మెట్లు దాటుకుంటూ వెళ్తేనే ఏది కామము, క్రోధము, అహంకారము, లోభము ఇవన్నీ ఉన్నాయి ఆ మెట్లు. అవి దాటుకుంటూ వెళ్తేనే, రాగద్వేషాలు వదులుకుంటేనే మనకు అసలు ముందు ఈ అర్హత అనేది వస్తుంది. అప్పుడు గురువు గారి యొక్క బోధనలతో మనం ఆధ్యాత్మికత వైపు, భగవంతుడి వైపు ప్రయాణం చేయొచ్చు. సో ఈ మాలిన్యాన్ని తొలగించుకోవడం భక్తుడికి ముఖ్యం. కాబట్టి అలాంటి తొలగించుకుని ఉన్నవాడు, భగవంతుడిని హృదయంలో నిలుపుకున్నవాడు, అప్పుడు ఆ స్టేజ్లో ఉంటే పాపాలు పోతాయి. భగవంతుని ఆటోమేటిక్గానే నిరంతర చింతనతో అతను పవిత్రుడు అవుతాడు ఆ స్టేజ్లో. మరి మాలిన్యాన్ని కడిగి వేసుకున్నాడు, భగవంతుడిని నిలుపుకున్నాడు కాబట్టి. సో మాలిన్యాన్ని కడిగి వేసుకోవటం అంటే మరి అవే శుద్ధ భక్తుల లక్షణాలు. అవే మరి మనం చూస్తాం తర్వాత జ్ఞానయోగంలో శుద్ధ భక్తుల లక్షణాలు ఇప్పుడు 12th చాప్టర్లో మళ్ళీ చూస్తాం. సో అంటే శత్రువునైనా మిత్రునైనా అందరినీ సమంగా చూసి అందరి పట్ల కరుణతో ఉంటూ అవన్నీ ఉంటాయి. ఆ జాలి, మంచితనం, ప్రేమ మరి ఏదైనా ఒకటే అనుకునేటట్టు, అందరిలోనూ ఉన్నది భగవంతుడైన అందరినీ సమంగా చూడగలుగుతాం, ఇటువంటి గుణాలు. సో నిరంతర చింతన అతన్ని పవిత్రుని చేస్తుంది అంటున్నారు. కాబట్టి మరి నామజపం మన స్థితికి తీసుకువెళ్ళగలుగుతుంది. ఉన్నత స్థితి నుంచి పతనం చెందిన వాడు పవిత్రత కోసం ప్రాయశ్చిత కర్మలు చేయాలని వేదాల్లో కొన్ని నియమాలు ఉన్నాయి. కానీ పవిత్రీకరణ విధానం భక్తుడి హృదయంలో ఇదివరకే ఉన్నందువలన అటువంటి పరిస్థితి భక్తి యోగానికి అన్వయించదు. ఈ వేదాల ద్వారా చేసుకునేది భక్తి యోగంలో అవసరం లేదు. భక్తి యోగంలో భగవంతుణ్ణి స్మరించటమే, ఎప్పుడు సదా స్మరించడమే అది కారణం. కాబట్టే ఈ మంత్రాన్ని, హరే కృష్ణ మంత్రాన్ని మనం సదా సరిపినామంటే ఆటోమేటిక్గా మనకు అది వస్తుంది అంటున్నారు. కాబట్టి భక్తుణ్ణి సర్వ విధాలైన యాదృచ్ఛిక పతనాల నుంచి రక్షిస్తుంది. ఆ రకంగా అతడు భౌతిక సంపర్కం నుంచి సదా విముక్తుడై ఉంటాడు. కాబట్టి ఇతను శీఘ్రమే ధర్మాత్ముడై శాశ్వతమైన శాంతిని పొందుతాడు. భగవదర్పితం అని అన్ని చేసి శరణాగతుడైన వాడు. ఓ కౌంతేయ, నా భక్తుడెన్నడూ నశింపడని ధైర్యంగా ప్రకటించు. మాం హి పార్థ వ్యపాశ్రిత్య ఏపి స్యు పాపయోనయః స్త్రియో వైశ్యస్తథా శూద్రాస్తేపి యాంతి పరాం గతిం. సో నన్నే పార్థ ఎవరైతే ఆశ్రయిస్తారో
ఏపి వాళ్ళు అలాంటి వాళ్ళు కూడా పాపయోనః అంటే అధమ జన్ములైనా సరే, స్త్రీలైనా వైశ్యులైనా అలాగే శూద్రులైనా యాంతి పొందుతారు పరమగతిని. సో నన్ను శరణుజొచ్చేవారు వాళ్ళు అధమ జన్ములైన పాపయోనులు అంటే అధమ జన్ములైన స్త్రీలు వైశ్యులు శూద్రులు అయినప్పటికీ కూడా పరమగతిని పొందుతారు. ఏ స్త్రీలు పొందకూడదా వైశ్యులు పొందకూడదా అని మనకి డౌట్ వస్తుంది. అంటే ఇక్కడ అర్థం ఏమిటి అంటే సమాజం స్త్రీలకు అన్ని విషయాల్లో శక్తి లేదు, వాళ్ళు ఏదో బలహీనులు అనుకుంటూ ఉండబట్టి, తర్వాత వైశ్యులు వైశ్యులు శూద్రులు బ్రాహ్మణులు అంత గొప్పవాళ్ళు కాదు అని అనుకోబట్టి ఇలా ఏదో అనుకుంటూ ఉంటారు. ఇట్లాంటివి లిమిటేషన్స్ అన్ని సోషల్ లిమిటేషన్స్ ఏమో ఈ సాంఘికంగా ఈ ప్రపంచిక భావాలలో మనం లిమిట్ చేసుకుంటున్నాం కానీ భగవంతుడికి ఇటువంటివి ఏవీ లేదు. ఎవరైనా ఒకటే, నన్ను శరణు కోరితే ఎలాంటి వాళ్ళైనా ఎవరైనా నేను లింగ భేదము మరి ఏ భేదము లేకుండా వాళ్ళని నా దగ్గరకు చేర్చుకుంటాను అని చెప్తున్నారు. సో జాతి కులము లింగ భేదం లేకుండా ఎవరినైనా నన్ను శరణ పొందిన వాళ్ళంతా కూడా పరంపదాన్ని పొందుతారు. హరిదాస్ ఠాకూర్ నామాచార్య అనే బిరుదు ఉంది. ఎందుకు? ఆయన ఈ నిరంతరం హరినామ స్మరణ చేస్తూనే ఉండేవారి హరే కృష్ణ మంత్రాన్ని. మరి ఆయన ముస్లిం మతస్థుడు, భయపడుతూ వచ్చాడు అర్హత ఉందో లేదో ఈ మంత్రానికని. చైతన్య మహాప్రభు దగ్గరికి ఆయన అత్యంత దయతో వెంటనే ఆయనకి ఈ మంత్రాన్ని ఉపదేశించి ఆ తర్వాత ఆయన మంత్రాన్ని నిరంతరం పాటించటం, వాళ్ళ మతస్థులందరూ ఆయన మీద కోపంతో ఈ హిందూ మంత్రాన్ని చదువుతున్నాడని నదిలో పడవేయటం, ఆయన అప్పుడు చైతన్య మహాప్రభు రక్షించిన తర్వాత ఇక ఆయన నాకు విముక్తిని ప్రసాదించి నాకు ఈ భౌతిక ప్రపంచం మీద కోరిక లేదని అడిగినప్పుడు చైతన్య మహాప్రభు ఆయన్ని విముక్తుని చేయడం జరిగింది. సో ఆయన్ని ఉదాహరణగా అంటే జాతి కుల లింగ భేదాలు నాకేవి లేవు, నాకు అందరూ సమానమే అన్నదానికి అది చూపిస్తున్నారు. ఎవరైనా నన్ను శరణు వేడిన వాళ్ళు నన్ను చేరుకుంటారు. అది భగవంతుణ్ణి శరణు వేడితే భగవంతుణ్ణి చేరుకుంటామని ఈ శ్లోకంలో అర్థం అవుతుంది. శరణు అంటే ఈజీ మాట, కానీ ఒకే ఒక్క లైన్ ఉంది ఇక్కడ, నన్ను శరణు పొందిన వారు నన్ను చేరుకుంటారు. శరణాగత తత్వం అంటే సమస్తం ఆయనకి అర్పించి చేయగలగటం, ఆయన ఏది ఇచ్చినా ప్రసాదం అనే మనస్ఫూర్తిగా యాక్సెప్ట్ చేయగలిగి ఉండటం. ఇది లాస్ట్ శ్లోక, చాలా ఇంపార్టెంట్ శ్లోక. దీనికి ముందు ఇంకొక శ్లోక ఉంది. కిం పునర్బ్రాహ్మణ పుణ్య భక్త రాజర్షయస్తథా అనిత్యం అసుఖం లోకం ఇమం ప్రాప్య భజస్వమాం. కిం పునర్బ్రాహ్మణ, ఇంకా వేరుగా ఏం చెప్పాలి? బ్రాహ్మణులు, పుణ్య ధర్మాత్ములు, భక్తులు, రాజర్షులు వీళ్ళంతా తథా అంటే వీళ్ళంతా కూడా అనిత్యం అశాశ్వతమైన అసుఖం దుఃఖకరమైన ఈ లోకంలో, లోకమిమం అంటే ఈ లోకంలో ప్రాప్యం అంటే ప్రాప్తి పొంది భజస్వ ప్రేమయుక్త సేవలో నియుక్తుడవవు, నా యొక్క ప్రేమ సేవలో నియుక్తుడవవు. కాబట్టి నేను ఎలాంటి వాళ్ళైనా నన్ను పొందగలరు, నన్ను శరణు వేడితే అన్నాను కదా. ఇంకా ధర్మాత్ములైనటువంటి బ్రాహ్మణులేమిటి, ధర్మవంతులేమిటి, భక్తులేమిటి, రాజర్షులు వీళ్ళందరి గురించి ఇంకా వేరుగా చెప్పాలా? వాళ్ళు ఎలాగూ భగవంతుడిని ఎప్పుడు ప్రార్థించే వాళ్ళు ఎలాగూ చేరుకుంటారు. బ్రాహ్మణులు అంటే ఆ బ్రాహ్మణ జాతిలో పుట్టుకతో వచ్చిన ఇది కాదు, అంటే సత్ప్రవర్తనతో సాధుగుణంతో సత్వగుణంతో ఉన్న వాళ్ళని బ్రాహ్మణులు అంటారు అని ఆ గుణాలన్నీ 18th చాప్టర్లో మళ్ళీ క్లియర్గా చూస్తాము. సో అలా బ్రాహ్మణులైన భక్తులైన రాజర్షులైన ఇంకా వాళ్ళు ఎందుకు రారు, ఎవరైనా వస్తారు నన్ను శరణు వేడితే అన్నప్పుడు ఈ సత్ప్రవర్తనలో ముందు నుంచి నెలకొని ఉన్న వాళ్ళు తప్పకుండా వస్తారు. అందుకని నిత్యము కూడా అనిత్యము అసుఖము అయిన ఈ లోకంలోకి వచ్చి ఉన్నావు కాబట్టి నా ప్రేమయుక్త సేవలో నియుక్తుడవవ్వు. అంటే నా మీద ప్రేమతో, నువ్వు నా మీద విశ్వాసంతో నన్ను భక్తి మార్గంలో శరణాగతి తత్వంతో నువ్వు ఉండు. ఏదైనా భగవదర్పితం అనుకుని చెయ్యి, ఈ యుద్ధం ఏదో నీకోసం నువ్వు చేస్తున్నానని అలా అనుకోకు అని చెప్తున్నారనమాట. సో నువ్వు నా మీద ప్రేమతో నువ్వు భజస్వ అంటే నా మీద భక్తితో నువ్వు ఉండు, ఏది చేసినా నాకు సమర్పించి. మన్మనాభవ మద్భక్తో మద్యాజీ మాం నమస్కురు మామే వైశ్యసి యుక్త్వైవం ఆత్మానం మత్పరాయణ. నా మీద భక్తితో ఉండంటున్నారు కదా, ఆ భక్తితో ఉండటం అంటే ఎలా ఉండటం అనేది మళ్ళీ చెప్తున్నారు. మన్మనాభవ, నన్ను గురించే
మనస్సులో ఆలోచిస్తూ ఉండు. భవ మద్భక్తో, నా భక్తుడవు అవు. మధ్యాజి, నన్ను పూజిస్తూ ఉండు. మాం నమస్కురు, నాకు నమస్కరించు. అంటే ఏమిటంటే నన్ను ప్రార్థనా మెంటాలిటీతో, భక్తితో ఉండు. మామే వైశ్యసి, నన్నే పొందుతావు. యుక్త్వైవం ఇందులో నియుక్తుడవైతే ఆత్మానం మత్పరాయణ, అంటే యుక్త్వైవ అంటే నిమగ్నుడవైతే ఈ విధంగా ఆత్మానం మత్పరాయణ, ఏ విధంగా ఆత్మను నాకు సమర్పించి నా మీద భక్తితో అని చెప్తున్నారు. కాబట్టి నీ మనసు సదా నా చింతనలోనే నిమగ్నం చెయ్యి. నా భక్తుడవవు, నమస్కరించు, అర్చించు. ఈ రకంగా నువ్వు సంపూర్ణంగా నాలో నిమగ్నమైతే నువ్వు తప్పకుండా నన్ను చేరుకుంటావు. సో నమస్కరిస్తూ ఎల్లవేళలా అలాగే కూర్చోమని కాదు. దాని అర్థం నమస్కారం అంటే 2 చేతులు జోడించడం అంటే అన్ని 10 ఇంద్రియాలు, 10 వేళ్ళు ఉంటాయి. 5 5 5 + 5 10 దశేంద్రియాలను కూడా భగవంతుడికి అర్పితం చేయడం అని అర్థం అనమాట. అంటే ఇంద్రియాలను మనం కట్టడి చేసి మనస్సును భగవంతుడి మీద లగ్నం చేసి భక్తి భావంతో ఏ పని చేసినా ఆ భక్తి భావంతో సమర్పించి ఏది వచ్చినా ఆయన ప్రసాదం అని అనుకుంటూ ఈ రకమైనటువంటి భక్తితో ఉన్నట్లయితే నువ్వు నిన్ను సమర్పించుకుని మరి తప్పకుండా నువ్వు నన్ను చేరుకుంటావు. సమర్పించుకోవడం అంటే మరి మన మనస్సును, ఇంద్రియాలను అన్నీ కూడా మనం కంట్రోల్ చేసుకుని భగవంతుడికే సమర్పించి మనం కర్మలు చేస్తున్నప్పుడు తప్పనిసరిగా ఆయన్ను చేరుకుంటాము. సో ఇంద్రియ ప్రలోభం లేనప్పుడు ఏదైనా ఒకటే, కోరిక లేదు కాబట్టి ఏదొచ్చినా భగవత్ ప్రసాదం అనుకునే స్థితికి ఆ భక్తితో వెళ్ళగలుగుతాం. కాబట్టి అప్పుడు అలా ఉన్నప్పుడు నువ్వు తప్పనిసరిగా నన్ను చేరుకుంటావు. సో 9.34 భగవద్గీతలో 9 అంటే మధ్యలో ఉన్నాము, దాంట్లో లాస్ట్ కాబట్టి మధ్యలో భద్రపరిచారు కాబట్టి చాలా చాలా ఇంపార్టెంట్ శ్లోక అని చెప్తూ ఉంటారు. సో ఇంతటితో 9వ అధ్యాయాన్ని కంప్లీట్ చేశాము. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. మరి అటెండెన్స్ అందరూ తీసుకున్నారని అనుకుంటున్నాను. సో ప్రభుజీ తీసుకుంటే మరి క్లాస్ ఎండ్ చేస్తాం. హరే కృష్ణ. 10 మంది తీసుకున్నారు మాట్లాడి. 10 మంది తీసుకున్నారట. ఇంకా 3 ఉన్నారు. 15 మంది. మీ 3 ఎవరు మరి ఒక ఫ్యూ మినిట్స్ టైం ఇస్తాము. మీరు ఈ ఫ్యూ మినిట్స్లో దయచేసి అటెండెన్స్ తీసుకోవడానికి ట్రై చేయండి. we'll wait for like maybe few minutes, 2-3 minutes వెయిట్ చేద్దాము.